안녕하세요. 얼핏 닥터 신정민 원장입니다. 코가 막혀서 숨쉬기 힘들고 또 끈적한 코가 뒤로 넘어가 목에는 가래가 끼고 콧물은 줄줄 드르렁드르렁 코골이로 수면의 질은 떨어져서 피곤하고 추운 날씨와 함께 이런 증상으로 괴로우신 분들 많으시죠? 비염은 어떤 질환일까요? 비염이란 콧물, 재채기, 가려움, 코막힘 증상을 동반하는 코 점막의 염증성 질환을 의미합니다. 보통 비염의 원인으로 꽃가루, 미세먼지 등과 같은 알러젠만을 생각하시는데 실제로 그 원인은 매우 다양합니다. 급성으로 발생하는 비염의 경우 감기를 의미하는 바이러스에 의한 감염성 비염이지만 만성비염은 비강구조 이상, 그리고 자율신경계 불균형, 호르몬 이상, 그리고 정신적 스트레스가 원인이며 감기로 시작된 비염을 방치하거나 반복되어서 부비동염이나 편도선염증이 이어져서 만성화되기도 합니다. 그러면 코골이는 어떤 질환일까요? 코골이는 기도가 좁아져서 발생하는 공기의 마찰음입니다. 비염, 축농증으로 인해서 비강이 좁아지면서 2차적으로 발생하기도 하고 또 비만, 과음, 턱관절 장애, 구강근기능 장애도 중요한 원인입니다. 코골이는 비강이 좁아지고 목젖이 늘어나면서 혀의 탄성이 떨어져 혀가 뒤로 밀리고 또 넓게 퍼지면서 발생합니다. 심해지게 되면 10초 안에 호흡이 없는 수면 무호흡증으로 이어지기도 합니다. 비만으로 목, 혀, 편도 등의 조직이 비대되고 상기도가 좁아져서 코골이 수면 무호흡증이 나타날 수 있다는 보고가 있습니다. 성인 남성은 허리 둘레가 34인치, 그리고 여성은 32인치가 넘으면 코골이가 발생할 위험이 높다고 하니 체중 조절도 신경 써주시는 것이 좋겠죠? 오늘은 제가 조금은 다른 시각에서 비염과 코골이에 대한 이야기를 좀 해드리려고 합니다. 여러분들이 습관적으로 취하는 자세나 잘못된 구강 습관으로 턱이 틀어지고 두개 안면골이 비틀리는 구조적인 문제가 비염과 코골이의 원인이 될 수 있다는 점입니다. 비염을 치료하기 위해 항히스타민제나 비충혈 제거제를 쓰고 코 점막을 세척하고 알러젠에 대항할 수 있도록 면역력을 기르라거나 코골이를 완화하기 위해 살을 빼고 또 옆으로 누워서 자는 등의 이야기는 많이 들어서 알고 계시겠지만 바른 자세 습관을 가지도록 하고 또 턱관절에 가부하를 주는 불균형한 근육 사용 습관을 교정하고 혀의 습관을 바꾸라는 이야기는 많은 분들에게 생소하실 것 같습니다. 내용이 좀 어려우신가요? 비염, 코골이와 관련돼서 구조가 어떻게 변할 수 있는지를 제가 한번 설명드려 볼게요. 첫 번째, 하악골의 후방 이동은 좁은 에어웨이를 만든다. 아래턱이 교환 문제나 경추가 아탈구되어서 뒤로 밀리게 되면 비강에서 이어지는 에어웨이는 좁아지게 됩니다. 다음 엑스레이 사진을 보면 정상에 가까운 에어웨이 상태는 왼쪽 영상이고 오른쪽은 하악이 후방으로 이동하면서 에어웨이가 좁아져 있는 것을 보여주고 있습니다. 실제로 오른쪽 환자의 경우 심한 비염 증상과 코골이, 수면 무호흡증으로 양압기를 사용하고 있었으며 만성적인 뒷목, 어깨 통증과 함께 얼굴 비대칭, 턱관절 장애가 동시에 진행되어 있습니다. 두 번째, 코 점막의 예민도가 올라가고 염증이 반복된다. 비강을 통한 공기순환이 잘 되지 않으면 점막의 가민도가 올라가면서 비염이 잘 낫지 않고 반복됩니다. 구강을 통과해 폐에 도달하는 산소는 질적으로 떨어져 있습니다. 스스로 공기의 온습도를 조절하지 못하는 폐를 보호하는 기능도 떨어지게 되고 질 나쁜 산소 형태로 이동하기 때문에 뇌에 농축된 산소를 공급할 수가 없습니다. 세 번째, 두개골의 비틀림이 비중격의 틀어짐을 만들 수 있다. 비강은 두개골의 여러 뼈들이 연접해서 구조를 형성하고 있습니다. 턱관절이 불안정하거나 두개골에 재림이 발생하고 경막이 긴장하게 되면
보모에도 영향을 주면서 비중격의 비틀림을 만들 수 있습니다. 휘어진 비중격으로 인해 한쪽 콧구멍의 에어웨이가 좁아지게 되면 공기가 잘 유입되지 않기 때문에 코막힘이 발생하고 염증이 반복되면서 만성비염으로 진행됩니다. 네 번째, 혀의 위치가 아래로 떨어지면서 비강이 좁아지게 된다. 혀 근육이 탄성이 떨어지게 되면은 혀 위치가 후방으로 이렇게 말려 들어가서 공기의 통로를 막고 좁아지게 됩니다. 혀 위치가 이렇게 아래로 떨어지는 현상은 구강호흡 습관에 의해서도 만들어질 수 있습니다. 구강호흡을 하려면 입을 벌리고 혀를 아래로 떨어뜨려야 에어웨이가 형성되기 때문입니다. 그럼 비염과 코골이를 벗어나기 위해서는 무엇을 해야 될까요? 첫 번째, 바른 척추 자세 습관을 가지자. 바른 자세의 중요성은 100번을 강조해도 지나치지 않습니다. 특히 목을 앞으로 이렇게 쭉 빼는 두부전방 자세를 반복적으로 취하는 습관은 턱관절, 설골, 그리고 혀 근육의 근육을 깨트려서 얼굴뼈의 틀어짐을 만들고 이러한 틀어짐이 비강 구조에도 영향을 주면서 비강을 통한 에어웨이 기능이 떨어지게 되면서 비염과 코골이를 악화시킬 수 있습니다. 두 번째, 혀 근력 기르기, 바른 혀 위치 습관 가지기. 바른 혀 위치를 가지는 것도 중요합니다. 말하거나 쉽지 않을 때 혀의 가장 안정적인 위치는 스폿 지점입니다. 스폿은 니은 발음을 할 때 혀 끝이 닿는 위치로 이 위치에 혀를 둘 때 인체의 근육 약화를 해결할 수 있어서 요가나 명상 기법에서도 이 위치에 혀를 주는 것을 중심 잡기의 하나의 방법으로 중요하게 다루고 있다고 합니다. 이 구강의 크기에 비해 혀 자체가 지나치게 비대되어 있는 경우보다 혀의 근력과 탄성이 떨어지면서 푹 퍼져 있는 경우가 더 많습니다. 이러한 경우라면 운동을 통해 충분히 혀의 근력을 개선할 수 있습니다. 혀의 근력이 떨어져 있을 때 이를 기르기 위해서 도움이 되는 운동법을 제가 알려드려 볼게요. 영상을 보면서 반복해 보세요. 우리 몸의 근육은 운동에 의해서 기능이 강해질 수 있습니다. 혀의 근력이 약해져 있을 때 도움이 되는 운동법이 바로 혀를 입천장에 흡착하면서 끌끌 차는 운동법입니다. 혀를 스폿 지점에 흡착시키고 또 혀 밑바닥 근육을 강화시키면서 동시에 턱관절 스트레칭까지 병행할 수 있는 좋은 운동법입니다. 이상 여러분의 바른 얼굴을 찾아 건강을 드리는 얼핏 닥터 신정민 원장이었습니다.